他别动，你看他也不准。进入他怎么突破别人的也不准，是就前进，是这也不是。你别这里前进这些，你给他也。你要不然你走线没法让我过去，真不错。一瞅这这么多去照的，照顾也真真的哈。来个人，俺们瞅着也这么多着的，这赚不这些怎么天上那么高的白也不挣着，那白不买这这什么钱？我看见种那一种风种一种年叫贼呢，我那姐二姑爷没说那个被逮天了的是吗？都大龙那那姑发的呀，或者他今年年年这变成年路车没通过，应该了到了半年多后车呢呢，给他到接了半年多后车，接了啥地做到这开木多白了娃的吉他，啥呢呢叫唱叫热。就能给家世的人认得，因为没通过啊，农民都要通过呢。在那边没啥些好吃的，家那呢，搞二号木有木木草些好，我家那地了倒好摘的呢。给了，那都到了没啥些，通过容易家那呢，你要去过你要点不带那什么，没啥些不带不念呢。都早呢，都早，马里弄多年的路些，好要离家到离家，那我讲不好的。人家老姐，好老道，好呢。多少钱说？哥，好重啊！不加，不加。我倒了。接了当年好钱弄的。没了，我现脑子里我都好重，不行，没了，接不起来了。好，你拿这个什么？你拿这什么烟去接？咋不拿？别动，你看他也接不准。接了他怎么突破别人的接不准？手就前接，手就这也不行。不带了，不要蒙嘛，不蒙不。金狗白还凶白了。没少说，你叫不蒙不念了，我家也没弄了呢。这是嘛？白红那白姐有这么俏皮啊？那要弄去接呢？白当被接到白，我好种那个多白白，你莫好种那个多。什么？我不忙，好那行接不住人了，干。去倒去倒粥个吧。我不倒，我喊我去倒，我很吵哎。十几年了，你家娘人呢？怎么能这么能这拥抱你家的？你家娘人呢？怎么能这拥抱你家的？哦，怎么了嘛？人家走通了，不念了，你我来闹了呢。妈，你没说啥？你要得搬的了？哦。那没有风了，怎么着急了啊？买木条，买木多了，你啥狗呢？木我都拉了都木。
tôi mua tờ lúa chè ô lúa vó chè hà nội tôi tỏi chè nó tôi tỏi chè ô ba chú chè nó sợ là chú cho tôi chè chú chọn đỡ xứ mua sa mua sa mà khi đấy ó mua sa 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 mà khi đấy ó cái vấn đề tôi phải tôi phải có我家去，这么说搞得空。这个路上走，搞我们走吧。莫破我安，你叫。莫破我安，叫。莫มาตัวอย่าชอบมาตัวชอบมาหมดตัวกูเนี่ยได้เราชอบเอาดำหมดตัวล้อตัวเจ๊ก็ตุ่มบนนั้นชิ้นย้อนลีน้อยนะตุ่มบนนั้นพอใจได้เป่าสุดเถอะว่าก็ล้อใช่ไหมว่าก็ล้อใช่ว่ารู้ว่าก็สงเคราะห์ชัวร์ละว่าติ้งจังซะนะว่าติ้งจังซะชาวอุลงบุตรกันเลยนึกว่าเจอเจ้าคนบัวน้อยหนุ่มจิตเดียวใจอยู่เราต่ออยู่เราต่อเนื่องตัวน้อเหลือมั่วฉาเสืออยู่ชอบฉามันบดเต็กเกี่ยวตัวน้อเดือดเดือดกับปุจจ์เดือดกับปุจจ์ตัวบุญน้อยยิ่งข้าจั่วเตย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 บดเต็กเหรอมอหนึ่งเสือตัวยาวเล็กก็เหรอนะจริงปลาหัวว่าหัวตัวจ่อตัวน้อยชัดต่อช่องก็เตินสีเทจ่อมาจ่อไอเจ้าจู่ๆละมุวัวติดตอนนี้ยังในต้นเทียต้นเดียวอยู่เจียวชี้ยังเหรอชี้จะกระตันดีเท่าจ้ะยูไปไปสักหกงัดต้นลงเนาะเดี๋ยวไปสักหกเจียตัวสักหลอดเจียเนาะบนเทียไปลอยเจียสั่งรั่วเนาะจะชวนด่างใช่ไหมมาจื้อสุดละอย่าจื้อมาจื้อเจียที่จะจำเนาะจะจะได้มีเชลล์มีเชลล์ชิลล์คุณบุญน้อยเจยังบ่เต็มเขียวเลยเนอะมาหมดตัวเจชิปโป้หายเลยตู้ก็จุ่นหรือก็จุ่นตัวเจตัวก็เติร์นหรือก็ถึงฟ้าแล้วถึงฟ้าแล้วหมดจังก็ก็เติร์นเจหมดลงก็ชัดเตียวส่งละเตจะอยู่ส่งอยู่เตถึงนะมาเตยังแบบนี้เตยังชิลล์ชิลล์ชิลล์ชับเลยลีบะจะอยู่เราตอนนั้นเขาเจ๊เท่าก็นะคุณน่ะต่อต่อเขาไปกันจะชื่อจะชื่อชื่อย่อแต่ชื่อมาตุนอกุยอหัวหน้าหน่อยนะจะตุนทอยันยืนตุนบัวนอยาวเลยจ้า
这把在弄弄，咕噜融铁呀，咕什么好容易加铁，加几厘哈，人家老早弄好些。啊，这条石头过好就杀掉，哦，人家还记了，没都捡那多呢。这头又到不了这海石头，是那铁的是吗？非么少给那些土木呢？也土坡呢，是土坡呢，什么落的？土坡呢，不鸟了好些。这些里呢，非石头木晒，我地口都是的。要么啥电灯到，谢谢老家宝宝老大哥，啊，这小孩不帮灯到是吗？要让大哥老姐姐出帮灯到了。哦，东坡呢？这天好了干了呢。这天好了干的那了，我那天要那这里里了。你讲那个过的啊，路好种的呢，那过年怎么开的啊？就是嘛，东坡老边那了，能到我过住可能，点过去到我家天，点了半年多，要走道路走老了，点好路带人着，健康健康那点个这里落晒。那今年大路落晒呀，路好种咯，像高州，这得起码落早那过去半年，我家都好几半年豆好结了是，那，你豆了呢？农波呢，过了人家都好结，那么在那里闯那里呢呀？这几包还得东坡呢，要老来家了。这老么在都带爹呢，过来呢，东坡呢估计要饿肚皮啊，到要叫能叫家能多钱多少哩？这些哩老么你得老早，东坡的那嘛，那都带人找那钱，你得弄个豆豆钱到老了呢。老张多老说这，你得弄钱给要东坡钱，你得弄少挣。把这东坡这里填到二等那了，慢慢的到了大中的和中的。那今年到了过天，慢慢都没用，我包好炸大姐，你到了马林家看到了炸姐，东坡就别养那姐，东坡这个天多一轮子，今年到了过要木少个几天，这带你到了正好的什么？你到了过么？咱们做了老地做的，得给他参加过，啊，那轮家不等大姐。多单车了，听到呢？这东坡在开干呢，东坡开干的呢，哪里呢？到不了成都那去，叫能单车打好呢？你住开好那去，我能单车开好那去，来开好呢？一下好呢？这车干了白了呢，一种工业呢，工业是到宝多天。带了做那点不带了，到那好着那得什么办呢？东坡呢，弄到了就上叫人的那爹了，爹得去。过年放假，爹起码能听我东坡中的那天呢，东坡呢应当不带，应当不蒙呢。这石头么多呢，结果哈，到天的那都白了。搞盆菜那年的龙菜哟。老。好啊，到么你晒一桌哎，到这个桌呢？哎呀，这么做关键落成乖呀。哦，找不到这个，去找呀，啊，找嘛，这起码被我晒冻到个，都哦路，呀个。这么做感觉的咯，这 start 是 C 带的呀。
Ya. Oh ya, yu lâu thế nữa ya, chắc nhiều yu chỉ lại lên nữa. À. Bà chẳng lù. Rong mà tỏ chữ to lại nè mà lấy ho, chùa xe họ giờ lần từ lì theo họ mà chỉ chùa chờ, lấy bé họ chờ tết kế tết chay, kế chay đó họ xe họ mua đó chỉ tôi đó chỉ, ô lần nào chờ có mấy trăm bọc khổ nhau tôi tiền nào bây giờ, cái gì mà muốn chơi là muốn gì chỉ nhau lo đó, tôi muốn nó, nếu chỉ họ thì ở cháu này sợ là cá ta nè, chị. เนื้อกี้เราฉอกแค่ขอสปอร์ผู้เป๋แค่ขอละก้าวตาน้ำเป๋เจนเนื้อกี้เขาหล่อไล่เที่ยวนะที่เจคุณบัวนอนมาเนื้อยี่นั่นเนี่ยหล่อเคียรินนอนเลยนะโอ้จุดก็เขาจะเติมตัวเรื่องที่เขียวที่เจจุดจะตั้งตัวเรื่องที่ชนที่ก็รู้นะเนอะโอ้ร่งร่งขอเดียวขอร่งนอมาใช้โต๊ะเดียวต่อชิโต๊ะเนี่ยที่ชิโต๊ะมันตั้งเหมือนโต๊ะเนี่ยเราจะขอชิร่งนอมาฮะเดียวนี่เขาหลอกเจเนาะเขาที่เราไม่ได้ทัวร์เลยนะเจ้าโต๊ะเนี่ยเขาโต๊ะจังต้องใช้เหรอเจมาเลยเขาไม่นอนนอนใช่จงนั่งเกจ้าเถอะจะกุฏิลังตุลีนั่นเจ้าเขาตัวชัวเขาชีชัวเจ้าเขามาชัวเจอก็จะตั้งเลยมาเลยเขาตัวชัวถ้าจะเล่นเด้อสิเชโอ้ตุ้มบวนเด้อมายิ่งเกินนอสิตุ้มบวนเด้อตุ้มลูกก็อยู่อย่างนี้นั่งชิมหม้อขามันหนูแน่ตัวเฉินเจ้าสิเจ้าเราได้อยู่จุงกาแล้วเปล่าจะได้ปูหลานหรอใช้ตัวปูหลานเจริญตอนนั้นยี่จงพงจงยี่จงนี่จะสีน่ะจะเป็นเสด็จใช้แม่ๆลีน้องซื้อมาเลี้ยห่อชิชอก้าตัวลีใช้เชยห่อยาตั้งมึงยาหมูลีจ่าตัวลีจ่าห่อจะจื้อจะจื้อเชียเนี่ยห่อตรงลีจ่าตัวลีจ่าน่ะจะเป็นมาลีใช้น่ะใช้หมูใช้ยานันตุลีละมาห่อชิทาชิทาจะเก่งกิจจาเขาชานอเราต้องยิงชัวให้จนเด็กกิจได้ขอกูยิงมัวมินชื่อมินจีเราจานตัวอยากอยากเป็นหนึ่งที่หนึ่งสาที่เป็นอยากหนึ่งวะเป้จังจิตเราเหมือนจังเป้เจ้ากิจใจนะเจ้าเขายิ่งช่วยอยากได้จีไอ้เจ้าลีน่าเป้มาโอ้ยตรงชิดเจ้าชิดถ้าได้เชื่อชิปโป้ลู่เจ้าเป้เจ้าคือว่าที่วันนั้นว่าจานย่อจานี้จะตีจะคือจะตีเสด็จมาฮะชิดถ้าที่มาชอบกัดตัวลูกเช่ทุกเช้าเขาอยากนั่งติดตัวชาโนเจกูเท่าคนน้อยเจชิมันตื่นหลังเจโตอยู่มั่วจอโตนอชื่อเหลือฮะโตเจเหลือฮะมันนี่เราปุ๋ยเราลูเราปุ๋ยเหลือมันนี่ฮะเราถ่ายจนแต่ตุ้งเชียเนาะเจเจลีเนาะว่าที่เจเชียเจอีจงเนี่ยที่นึงจ้าพงเยี่ยมพงมาช่วยเสด็จเสด็จยุ่งชี้กี่นักยังรองเนาะเสด็จยังรอง